เรื่องบัวร้องจีนิสัตบันเนะได้กอดได้รงจำออกกันไงนี่คือมีเรื่องอย่างปิดเสมุยสำหรับโอเพนมายเอาบองปอนมหาชนขมาปิดเสนิสัตปัญญวันได้ประจบการศึกษาตัดเซซีวิได้ยอดทุกการเงียเรื่องนี่หนึ่งทุกไอบองปอนบานโยชบัตหาออกกันเจียวไวในเป็ดได้เรียนจบประจบการศึกษาบรอมันเนี่ยกอบานสเซซีวีดาวสวายโรคออกกะในขนมกาทั่วการเงียนังสวายโรคออกกะในขนมกาบักอาชีพกรรมโรคสี่จังในเป็ดได้เรียนจบมีจำนวนตั้งปีบ่าวมันทั่วกาคือบักอาชีพกรรมครูนายจังบัดทั่วกาตรีทั่วเจียมนุษย์ได้ตรึยกสมัติเพียบกำลังกายกำลังจัดยกเปย์บริเวณยกตึกดูจมวิ่งนังประชนุลคือประคายหรือก็ประดำนักประจำคายใต้บ่อสันเจียมีดามตุนแต่งตุ้ยเรือปุ่งบดายทูเทียนแต่งตุ้ยหรือก็อาจบอกว่าลุยปีตนาเมาจังมีกลุ่มนักโรคสีพ้องก็จับประดามประกาศอาชีพกรรมโรคสีเตอร์จังพลอยปีตีมุ้ยแต่ทุกการยกประคายตีปีบางอาชีพกรรมขนาดโต๊ะขนาดมัชชุมขนาดถมแต่ตามรัฐเพียบได้เธอตะบานบรอมันเนี่ยนั่งกอดดาวสวายเราออกกะบ่แต่ทุกการในตะนุ่งเต๋อดาซีวีเต๋อเวียบสู่เต๋อเวียบบางประคายตีเก่งก็เชื่อดาเต๋อអាកាលែងដែលត្រូវការបានប្រាក់ខែច្រើនតែគឺទៀមទីលក្ខខណ្ឌច្រើនពេកនិងទៀមទីបបពិសោធន៍ឲ្យមានបបពិសោធន៍ពីណាបើខ្ញុំទៅតែរៀនចប់ដូច្នេះក៏គាត់ចាប់យកឱកាសការងារមិនបានអញ្ចឹងគាត់គិតថាតើផ្សងព្រេងរកឱកាសអីដែលធ្វើឲ្យគាត់ខ្លាចជាអ្នកមានបានធូរធារឬក៏រកស៊ីមុខរបរអីគាត់ដើរយ៉ាងទៅគាត់ក៏អស់កម្លាំងពេកបរោះនឹងក៏ទៅដេកនៅក្រោមដើមឈើមួយដែលមានម្លប់ទៅឈឹងទៅឆៃបាទគាត់ទិញបាយមួយថង់សឡមួយថង់ហូបមកឆ្អែតហើយហូបទឹកលាងមាត់អីហើយក៏មូអីវ៉ៃវ៉ាន់ហ្នឹងដាក់ទៅកោយគេងទៅខ្យល់បក់មកលហិលហិពលបាយខ្លះផងបរោះហ្នឹងក៏គេងលក់យ៉ាងស្កប់ស្កល់កំពុងតែគេងលក់ស្កប់ស្កល់នេះក៏មានកុមារម្នាក់ក្មេងទូចម្នាក់អាយុប្រហែលជា8 9ឆ្នាំយំផងអីផងកាន់ដុំថ្មមួយមកដាស់បរោះហ្នឹងពូពូគ្រូសាស្ត្ររបស់ខ្ញុំមានទុកធ្ងន់ណាស់ឪពុកម្ដាយខ្ញុំឈឺឥឡូវខ្ញុំចង់លក់ដុំថ្មមួយខ្ញុំលក់តា50ដុល្លារទេឥឡូវនឹងបន្ទាន់ខ្លាំងណាស់30ដុល្លារក៏លក់ដែរពូទិញទេខ្ញុំត្រូវការលក់ឥឡូវបរោះនឹងក៏ឆ្លើយទៅក្មេងទូចនឹងថាហើយទៅណាទៅទៅហើយចេញឲ្យឆ្ងាយពីអញអញបាយបាយក្បាលឥឡូវនឹងអញយករបស់អញ្ចឹងមកលួយអញ20 30ដុល្លារតែ10ដុល្លារក៏អញមិនទិញដែរដេញក្មេងនឹងចេញតបាត់ទៅក្មេងនឹងថាពូប្រយ័ត្នស្ដាយក្រោយបើមិនទិញណាខ្ញុំយកទៅលក់កន្លែងផ្សេងទៀតហើយតាមពិតខ្ញុំប្រញាប់ទេបើខ្ញុំលក់តម្លៃប៉ុណ្ណឹងបរោះនឹងហើយទៅបោកឯណាបោកទៅហើយទៅលក់ឯណាលក់ទៅអញត្រូវការដេកបន្តទៀតអញកំពុងដេកលក់ស្រួលផងមកដាស់អញអាចោចង្រៃយកក្មេងនឹងក៏ដើរហោះទៅស្រាប់តែមួយសំបកធំក្រោយមកបរោះនឹងក៏ភ្ញាក់ពីដំណេកបន្ទាប់ពីគេងមកឆ្អែតណាពលបាយថ្ងៃគេងមកឆ្អែតញាក់ពីដំណេកមកបាទទាញដបទឹកសុតមកលុកមុខស្វាងចែកំពុងតែសញ្ជឹងគិតថាតើគួរទៅរកឱកាសឯណាទៀតដេកមកឆ្អែតហើយភ្ញាក់ឡើងគិតរកផ្លូវរកឱកាសទៀតស្រាប់តែឃើញមនុស្សចំណាស់ចំណាស់3 4 5នាក់រត់ផងដើរផងហិហហិហមកសួរណែប្អូនប្រុសតើប្អូនប្រុសមានឃើញក្មេងម្នាក់កាន់ដុំអីមួយយកមកលក់ទេបរោះនឹងក៏ឆ្លើយទៅកាន់មនុស្សចំណាស់ឃើញតែខ្ញុំដេញវាខ្ញុំរកតែវាយវាបែកក្បាលហ្នឹងពូខ្ញុំខឹងវាខ្ញុំកំពុងដេកលក់ស្រួលវាមកដាស់ញ៉ៃញ៉ៃពេលនោះបរោះនោះក៏សួរហើយចុះដុំថ្មនោះវាថៃបានណែពូពូចង់ទិញចឹងអីណែបងប្រុសឯងមិនដឹងទេដុំនោះគឺជាដុំពេជ្របានអ្នកណាបានទិញគឺសំណាងណាចំណេញកប់ក្រោងដោយសារគ្រួសារនោះមានជំងឺបានក្មេងនឹងប្រញាប់យកទៅលក់បរោះនោះរត់តែស្វាងពីងងុយដេកចែភ្ញាក់ព្រឺតភ្ញាក់ក្រញាងថាយីឱកាសមាសមកដល់ហើយដុំមាសដុំពេជ្រមកដល់ហើយអញនិយាយអញមិនបានមើលដោយសារតែកំពុងតែងងុយដេកពេកគិតមិនចេះអញ្ចឹងយើងតាមរកទាំងអស់គ្នាបរោះនឹងក៏តាមរកទៅច្រកនេះច្រកនោះមនុស្សមកក្រុមនោះក៏តាមរកច្រកផ្សេងផ្សេងគ្នាដើម្បីស្កាត់ជួបក្មេងនោះទីបំផុតបរោះនោះសួរចុះសួរឡើងក្មេងប្រុសនោះបានលក់ដុំថ្មដែលជាដុំពេជ្រនោះទៅឲ្យម្ចាស់ហាងមួយជាអ្នករកស៊ីឆ្នៃពេជ្រនោះបាត់ទៅហើយបរោះនោះស្ដាយសឹងបោកក្បាលរឿងនេះខ្ញុំចង់បង្ហាញឲ្យកូនខ្មែរយល់ថាឱកាសគឺយើងមិនអាចចាប់កាន់នឹងដៃបានទេហើយឱកាសពុំមានច្រើនដងសម្រាប់យើងទេដូច្នេះយើងត្រូវតែវិភាគឲ្យបានល្អិតល្អន់យើងត្រូវតែចេះប្រើខួរក្បាលនៅក្នុងវិភាគក្នុងការចាប់យកឱកាសកុំស្ទក់ពេកកុំធ្វើអីលឿនពេកខ្វះការពិចារណាកុំដេករង់ចាំឱកាសមនុស្សឆ្លាតគឺស្វែងរកឱកាសឯមនុស្សកតេបណ្ឌិតគឺបង្កើតឱកាសហើយកុំឲ្យឱកាសណាមួយដែលជាលៀបសំណាងមកដល់ហើយចាប់មិនបានវាគួរឲ្យស្ដាយណាស់សិស្សនិស្សិតទាំងឡាយត្រូវតោងយល់ថា
ยังเรียนปีตีมวยดอกตีดอกปีอ๋อลุยปุ่งมาได้เฉินนะประตัวมาเทียบเรียนมหาวิทยาลัยบุญฉน้ำอ๋อลุยสมบัตินะมหาวิทยาลัยนั่งปีตีมวยดอกตีดอกปีกู้ไอ้สไตล์มันบ้านบรรจุลกรรมวิธีเพียบจีเนตดักนอมกรรมวิธีศาสนาปีเซจำแนกดังในขนมปรุงมันศาสนาหนึ่งประพุทธศาสนามันบังฮัดบังฮายเพียบจีเนตดักนอมกบุญปัจจัยกันเต้จุ่มนุ่งนังกาดักนอมแต่งขลุ่นไอ้ครูซานสังกุมเจี๊ยดดอสนิสักว่ากามันออกมาดาลเพียบจีเนตดักนอมนี่คือว่ากาบกครึมีในถ้าบกครึมนุ่งบกครึสมัติเพียบบ่มนุ่งบกครึเอาคู่กบาลมีเพียบจ้าเนื้อโรคซีตรกาเพียบจ้าต้มในคู่กบาลอดในเยื่อเรื่องไว้ดิมันสำดาวเลยไว้จ้าไว้ทำไมดิสำคัญเพียบจ้าต้มในขนมกาโรคซีคือเพียบจ้าต้มในกลุ่มนัดเพียบจีเนตดักน้อมคือมีนก้นดำไหลโดยมีตึกดับนังกู้สไตล์มวยเทียดคือมันบานเป็นโจลปีกรรมวิธีศาสนาตึกน่องกรรมวิธีศึกษาตระยลดังอัมปีแต่งอาณาจักรพุทธจักรนังปรุมจักรปรุมมันศาสนาจีศาสนาดำกับพระพุทธศาสนาจีศาสนาโดยบองนังปอนโดยได้ช่วยนังได้สดำมันอาจกัดได้มวยนาเจ้าบ้านที่กู้อ๋อได้นะได้โกนขมายมันบานศึกษาสาวเชียวอัมปีจำแนกดังแต่งอาณาจักรพุทธจักรนังปรุมจักรนังจำแนกดังสกอลได้เมียนก้นนดำไหลอย่างคลั่งปีที่มวยเตอร์ดอตีดับปีบ่าตามขยมเกิดไปเพียเวกรอนตายยังเจ็กเกิดเล็กโบกเล็กคนโดใจเฮาอีนังอาไว้ได้ดังประตอมาทิศคือจีเวียบเชียนติงจุยเตอร์กิมีเชียติงจุยเตอร์รูปเชียติงจุยเตอร์ไอ้เกติดประวัติศาสตร์ภูมิศาสตร์ติงจุยใต้ดอกจงคร้อยยูยูเตอร์มนุษย์พลิกอ่ะอาไว้ได้ในเจ๊คือแต่แซ่ซอขมายอ่านซอขมายหายโบกเล็กเวกู้ไอ้สไลด์ดับปีชั่นน้ำได้มนุษย์เยอะแต่ปลากู้ไอ้สไลด์นะดับปีชั่นน้ำโบกบุญชั่นน้ำทิศเวลาดับประมวยชั่นน้ำแตงมหาวิทยาลัยมหาวิทยาลัยเรียนภายในนู่นมันจบมันนี่มันจบมันนู่นมันจบมันนี่มันจบจบบุญชั่นน้ำอดมีนจุ่มดินจะว่าไว้ได้คู่กับบาขมิ้งจับปีอายุ5ชั่นน้ำแต่ดอกดับผมไปชั่นน้ำขนมจัดหล่อนั่งยังเตยปะโจลตีมุ้ยอาเรื่องอาณาโซ่ใส่อาโซ่ให้นั่งได้เนี่ยบุกเลยโดเลยนั่งเตยใจให้ปะโตมาเตี้ยคือบุกครึ่งแต่เลือกเพียบจีเนตดักน้อมก็บุญปะใจกันเตะดักน้อมจมด้วยเพียบจีเนตดักน้อมศาสนาศาสนาปะพุทธนุ่มเมียนไอ้คลังเมียนอายุพันได้เมียนพุทธวงศ์เมียนกับกระทามเมียนพบทานไอ้ตะลุมอัดต้องอ่ะเมียนดำนากับอย่างไม่ปปุตระดังเนยองมุนอย่างไม่ขอยไม่ไอไม่ต่อใบเมินบุญปอมปทอมขันนังเมียนในอย่างไม่ดาวรูปอย่างไม่ดำใบไอดำใบอ้อยสัตว์โลกนั่งบานยุลบางเบอร์กงเซนบานยุลปีท่อเราบอกพุทธพุทธประกอบพุทธเอาบาทนั่งมีนไอคลาปรุงมังศาสนาการกรุบโบเชียตื้อพระอาทิตย์ต้องออกมีนประมาณเฮากาปะตะบัตนั่งอย่างไม่มุนกิจธานั่งอย่างไม่กรรมวิธีขบวนดำราสดนั่งอย่างไม่ดำเบอร์เจทายตอมสุขเพียบอย่างไม่ขบวนปลัดนำขมายนั่งอย่างไม่ขบวนดำราสดโบราณนั่งอย่างไม่กาทายตอมสุขเพียบตามวิจิตรศาสตร์โบราณนั่งอย่างไม่ยังเตื้อเอาแต่โจ้ตะขนมกรรมวิธีศึกษาประตอมมาเตี้ยนเพียบจีเนตดักนอมขบวนปัจจัยกิจนุ้ยกบุญขนาดเพียบจ่าต้มในขนมกาโรซี่นะขนมบิสเนสสับเมียนไอคลาดำใบไอดำใบบกกรึมนุ่งเอาเมียนก้นอับเพียบกับเอาเมนุ่งเมียนตาสมบ่อกาได้เพื่อเอาเมนุ่งเมียนก้นอับเพียบเนี่ยกูเจียเรื่องมวยดอลอ้อจ้านะสำหรับก้นขมายสำหรับมหาชนขมายอ่านเล่าเอาไว้ได้เตรียมมาจับได้กู้ในปีนี้ก้นขมายต่างลายเรียนจบก็ได้เหมือนเรียนจบก็ได้เนี่ยเรียนจบเฮยในตู้เตียงประเทศขมายก็โดนจีนในบอร์เต้อาโรซีตามยูทูบดังปีระเบียบในการโรซีตามยูทูบเมียนคอมพิวเตอร์ระเบือนเลือนมวยเมียนตู้โทรศัพท์แต่ทอดจะบะมวยเจ้าบ่อตอนเมียนนั่งเต้อาโรซีเธอไม่ดำใบเต็งอย่างนั้นเมาอัดลุยซอกกระดอยเมียนตรมแต่มาร้อยห้าสิบดอลลาร์กับบ้านโรคซีจะมวยหนึ่งโรงจักขยมขยมคือจะโรงจักอาหาบมปอนนังเอาสดโบราณทนำขมายจังอาจจับปลาดาวมาชีวกรรมขนาดโตจะบานอดลุยซ้อมร้อยห้าก่อนเมียนเจลู่อดเจลู่ขยมเอาลู่จังอาจจับปลาดาวลู่ทนำขมายลู่อาหาบมปอนบานลุยติงคอมพิวเตอร์ติงตุลสับระเบือนเลื้อนโรคซีจะมวยขยมเปิลตุ่มเน่กลายเป็นลู่อาหาบมปอนเอาสดโบราณทอดวิดีโอผลิตเธอยูทูบบานประจำโนดุยมเรียมได้ยังนี่เจ้ากะดอลอ้อสำหรับกาวนขมายต่างอ้อต่างขนงต่างกลายไปเตะอาจเพื่อกาแต่งพาร์ทไทม์แต่งฟูลไทม์สำหรับจนปีก้าได้ก่อมีซ่อมมีแต่สมาร์ทโฟนตัวน่ารวยแชร์เฟซบุ๊กเราลุยปีเฟซบุ๊กจมูกขยมแชร์บักลุยปีขยมจังขยมบักกะเอาอาจโรคซีอาหารป้อนอสดโบราณนั่งเฟซบุ๊กยูทูบได้เพื่อไอ้ลูกเนี่ยมีประจำโนนั่งอาจดังน้อมปุ่งริกอาชีพกรรมปีนาโต้เติมมาชุ่มปีมาชุ่มเติมทอมบ้านอาศัยเลื้อกาต่อสู้เพียเยี่ยมอำนาจแต่โดเพียบเชียวจังนั่งโดเพียบตุ่มร่นจังสมกอกจังโดเอริยาบอดปีมนุษย์ทอมระเติมเชื้อ
អ្នកជំនួញធ្លាប់តែទុកកញ្ចក់វែងធ្លាប់តែទុកសក់វែងធ្លាប់តែមិនសូវចេះរៀបចំខ្លួនឲ្យចេះពាក់ឲ្យធំឲ្យចេះពាក់បើជើងប៊ូលឈប់ពាក់ផ្ទាត់ឲ្យចេះរៀបចំខ្លួនទៅជាអ្នកជំនួញហើយចេះចាប់ដើមរកស៊ីពីតូចទៅធំនេះគឺជាច្រកទ្វារជាឱកាសសម្រាប់កូនខ្មែរទាំងអស់អាចនឹងចាប់ដើមធ្វើអាជីវកម្មបាននៅសំកុករៀនតាម YouTube អីទៀតនៅសំកុកយកលុយទៅបង់វគ្គបណ្ដុះបណ្ដាលអីណានៃអស់លុយគេប្រាប់តែទ្រឹស្ដីគេប្រាប់តិចនិចដែរក៏ប៉ុន្តែយើងទៅធ្វើវាមិនបានស៊ូសែងហួតដឹកដៃឲ្យធ្វើហ្មងហើយរុញគូតឲ្យទៅមុខរួចចាប់ផ្ដើមពីអាជីវកម្មខ្នាតតូចទៅមធ្យមពីមធ្យមទៅខ្នាតធំមានទាំងចំណូលនៃការលក់អាហារបំពន់ឆ្នាំខ្មែរគ្រប់មុខហើយអាចផលិតវីដេអូរកស៊ីតាម YouTube និង Facebook បានលុយពី Facebook បានលុយពី YouTube ទៀតនេះជាអ្វីដែលខ្ញុំដឹកដៃបងប្អូនទៅមុខរួចគឺរុញឲ្យទៅមុខរួចតែម្ដងតែដកភាពខ្ជិលមួយចាញ់កុំរងចាំឱកាសដល់ការទៀតចេញដំណើរបានចាប់ផ្ដើមបានលុយបើនៅសំកុកអត់មានថ្ងៃបានលុយទេមានតែដេកចាយលុយ